క్రాసింగ్. యోగేష్ సబ్బు తెచ్చారు. అయితే ఈ రోడ్లు అయితే భయ లడక్ రోడ్ల కన్నా దారుణంగా ఉన్నాయి. నేను ఇప్పుడు వచ్చి లడక్ రోడ్లే దారుణం అనుకున్నాం, కానీ దాని మీద మా రోడ్లే దారుణం. బట్ ఏంటంటే ఇంకా డెవలప్మెంట్ అయితే చేస్తున్నారు. పద పద, ఇది సెకండ్ వాటర్ క్రాసింగ్. రైడర్స్ ఎవరైనా ఉంటే మంచి ఎక్స్పీరియన్స్ అయితే ఈ రోడ్స్. ఎక్కడి నుంచి అంటే మన లంసింగ్ నుంచి అరకు వెళ్ళే రోడ్స్ బాగున్నాయి. రోడ్స్ అయితే చాలా న్యాచురల్గా ఉన్నాయి. న్యాచురల్గా ఉండేటువంటి న్యాచురల్ కదా. ఇది చాపరాయి మెయిన్ ఎంట్రన్స్. మనకి ఇటు పక్క నుంచి అరకు సైడ్ నుంచి వస్తే అరకు సైడ్ నుంచే తిలా రావాలి. ఇంకా లంసింగ్ నుంచి అయితే ఇటు పక్క నుంచి వస్తారు. చూద్దాం టికెట్ రేట్స్ అయితే ఎంత ఉన్నాయి. అవలైతే వెయిటింగ్. టికెట్ రేట్ అయితే 50 రూపీస్ ఇద్దరు టికెట్స్. జగ్జీ గారు పర్లేదు. ఇంకా టికెట్స్ రేట్స్ అయితే ముందైతే 10 రూపీస్ ఉండేది, ఇప్పుడు ఎంత అయిపోయింది 50 రూపీస్ అయితే చేశారు. ఏదో ఐఐటి సంథింగ్ ఏదో అని చెప్పి అది ఇండియా నుంచి 10 నుంచి 50 చేశారు. అది ఇండియన్ ఏదో తీసుకున్నారని చెప్పి 10 రూపీస్ నుంచి 50 రూపీస్ అయితే చేశారు. మొత్తం అన్ని అలాగే ఉన్నాయి. అరే ఎందాక వెళ్ళాం అదే వాటర్ ఫాల్స్, కొత్తపల్లి వాటర్ ఫాల్స్ కూడా సేమ్ అలాగే ఉంది. 60 రూపీస్ అది టికెట్. మీరు టికెట్ తీసుకొని కిందకి వచ్చి లెఫ్ట్ సైడ్ నుంచి పైకి వస్తే ఇక్కడ మీకు అవుతుంది. ఇది యాక్చువల్గా ఇది నైట్ 7 o'clock వరకు ఉంటుంది ఈ డ్యాన్స్ ప్రోగ్రామ్ అనేది. మనం వాళ్ళతో డ్యాన్స్ చేయాలంటే 50 రూపీస్ అయితే ఛార్జ్ చేస్తారు. పర్ పర్సన్కి 50 రూపీస్. నేను వేద్దాం అనుకున్నాను కానీ మా గలీజ్ ఫ్రెండ్స్ అయితే ఫుల్గా కామెంట్స్ నింపేస్తారని చెప్పి నేను వేయలేదు, నేను యోగేష్. ఇంకైతే చాపరాయిని ఎక్స్ప్లోర్ చేద్దాం. ఫస్ట్ వెళ్ళి ఇక్కడ మనం వచ్చిన తర్వాత చాలా స్లోగా అనేది వెళ్ళాలి. ఇది చాలా డేంజర్ ప్లేస్. ఇది జారుతుంది ఎక్కువగా. ఇక్కడ నుంచి ఆ చివరి వరకు అయితే వెళ్ళాలి. ఆ చివరినైతే స్నానాలు చేయొచ్చు. ఇది మ్యాక్స్ వైజాగ్లో పీపుల్స్ అయితే మ్యాక్స్ తెలిసి ఈ చాపరాయి కోసం. బట్ ఇంకెవరైనా కొత్తగా వస్తే మటుకు ఎక్స్పీరియన్స్ అయితే బాగా చేయొచ్చు. కూడా తక్కువే ఉంది. ఓకే హోల్ ఉంది. చేయండి 50 రూపాయలు తీసుకున్నారు కానీ ఇవి ఇంకా అలాగే ఉన్నాయి. అన్సేఫ్టీ ఇవన్నీనా. అండ్ మీకు ఎక్కువగా స్నానాలు ఎక్కువగా చేయాలి అనుకుంటే ఇక్కడైతే చెయ్యొచ్చు. బట్ ఇక్కడైతే ముందుగా చెప్పాలంటే చాలా మంది అయితే చనిపోయారు. ఏం మాట్లాడుతున్నావురా, నరాలు కట్ అయిపోయింది. చాలా రిస్కీ ప్లేస్. అలా ఉంటది. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. మొత్తం అక్కడ నుంచి నా ఫోన్ నుంచి తీసేస్తాను. ఈ ఫోన్ పంపించు. సరే నాకెందుకు కావాలే?
చూసుకుంటా పెట్టుకొని నీకు కావలిస్తారా మీకు ఫ్రెండ్స్ యోగేష్ సబ్బు తెచ్చాడు సబ్బు ఎందుకు రా ఇలా వెళ్ళిపో యోగేష్ సొంతూరు సొంతూరు చెప్పు ఎలాగెళ్తాం మామూలు వీడియో ఫ్రెండ్స్ ఎలా పెట్టు నాకైతే ఇంట్రెస్ట్ లేదు చెయ్యాలి అని ఎందుకంటే మళ్ళీ రేపు ఇంకో వాటర్ ఫాల్స్ అయితే ఉంది అది కటికా వాటర్ ఫాల్స్ ఇందాకలా అది కటికా వాటర్ ఫాల్స్ దాంట్లో చేద్దామని ఉన్నాను ఫుల్ టైడ్ అయితే అయిపోయా చివరిన చూద్దాం ఏం చేస్తాడు చూద్దాం మనవాడు కూడా ఆల్మోస్ట్ వీకెండ్స్ లో అయితే చాలా రష్ అయితే ఉంటుంది చూసుకుని అయితే రండి మ్యాక్స్ అందరూ వీకెండ్స్ లో వస్తారు కాబట్టి పర్వాలే ఓకేనా బట్ ఫ్యామిలీతో ఫస్ట్ టైం వచ్చినప్పుడు అయితే బాగా ఎంజాయ్ చేయొచ్చు రిపీటెడ్ గా అయితే వేస్ట్ దీనికి వేరేవైతే ఉన్నాయి ఇక్కడ ఎంజాయ్ చేయడానికి అయితే ఏం లేదు ఎవరైనా బ్యాచిలర్స్ ఉంటే రండి వాళ్ళకి బెస్ట్ అది కూడా చూడలేని వాళ్ళు రిపీటెడ్ గా అయితే వేస్ట్ మా ఫ్రెండ్స్ ఎవరు అయితే రాలేదు నేను యోగేష్ ఇద్దరమే వచ్చాం వాళ్ళు ఆల్రెడీ చాలా సార్లు అయితే ఇక్కడికి వచ్చారు బా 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 బా. ఆ, ఇదే వాటర్ ఫాల్స్ ఇంకా ప్లీజ్ సబ్స్క్రైబ్ Pavanmicky143 ఛానల్ Please subscribe Yogesh Darling Vlogs. Thank you for watching ప్లీజ్ సబ్స్క్రైబ్ యోగేష్ డార్లింగ్ vlogs. బ్లాగ్స్